লা, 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 লা। मैं अगर सामने आ भी जाया करूँ, लाज़मी है कि तुम मुझसे पर्दा करो। अपनी शादी के दिन अब नहीं दूर है, मैं भी तड़पा करूँ, तुम भी तड़पा करो। बड़ी मुश्किल है, मेरा दिल है। আমি গান গাইতে পারি নি তোমরার মতো। শুটিংর মাঝখানো থুড়া রেস্ট লইতরা দাদায়, বুঝছো নি? ও গান গাইতরা। दुनिया से चला जाओ, कभी ना लौट के आओ, करोगे क्या अकेले तुम, बताओ दिलरुबा। দৌড় দিতাম নি। चैन लाऊंगी, तुझे अपना बनाऊंगी। লাগো তুমি আমার মনর না। আসসালামু আলাইকুম। ওই দেখইন, তাইন খাইরা কিলা? কিছু কও। অ্যাকচুয়ালি খাওয়াত সালাম করতে পারে না, মানে শুটিংর ফাঁকো তো, টিফিনর ফাঁক নাই আর কি। অত অক্লান্ত পরিশ্রম করি আমরা শুট করিয়ার আজকে, দুর্দান্ত ফাটাফাটি আউটস্ট্যান্ডিং একটা নাটক আমরা শুট করিয়ার আজকে। তো আমরা আজকে নতুন আরেকজন টিম মেম্বার, মুরব্বী, আজকে ফার্স্ট টাইম মানে আইছইন। তারপরে আমরা মামা আছইন, আমি আছি, আর দিদি, কাম, দিদি কাম, মেরা পাস হে। আচ্ছা, খিচুড়ি কেমন হয়েছে? সুপার। দাদারে দেখাও। দাদা কিন্তু, দাদা কিছু কইন। দাদা। আচ্ছা, দাদা বিজি আছেন, মোবাইল দিয়ে। আসসালাম, মামা কিছু কইবা? আর কিতা কইতাম? আইজ বা আমার বাতি নিবাই দিছলা। যাই হোক, এখন বেল বাজে দেখো 4টা, আমরা এখন টিফিন করিয়ার, ও বুঝলাম, সকাল 8টা থাকি লইয়া 4টা পর্যন্ত। বাবা, ই যে শাড়ি ইগু কে খালি করছে? এটা আমি না রে বাবা, এটা না, আরে বা সুহেল, তুমি আচ্ছা, এগুলো কিতা আসলো? তে খানির কিতা আসলো? ইগু তো আছিল তোমার পোলাওয়া। তে তুমি এটা কইতায় না নি, খালি যে খিচুড়ি দেখাইরায় মানষরে। তে বলছি, আমার মুরগির টেঙ্গা যে নিলা গিয়া, আমি ও দুঃখে দুঃখে আসলে শাড়ির মাঝে আসলো, মানে, আপনার শুকনা বিরিয়ানি আর কি। মানে রে, সুহেল, শুকনা বিরিয়ানি কইন নি তারে। ও, মামা বেশি খাইছইন তো। ওই, এটা তো দিনের বেলা খাইছইন কিন্তু। অ্যাকচুয়ালি, আমি কিন্তু খাইছি না, ওদিকে আজ্ঞা। আমরা কিন্তু অ্যাকচুয়ালি শুটিংর ফাঁক পাইছি না, তো এর লাগি খাইতাম পারছি না, বুঝছইন নি? ও একমাত্র খাওয়াত বইছি অক্ষণ মাত্র, তাও এখন খিচুড়ির বাটো পড়ছি আর কি। আর সালাম মামা, মাঝখানে তো রেস্ট আছে না? ও, হ্যাঁ, মধ্যে রেস্ট আছে, তাই দুইজনে খাইছইন কিন্তু, আরো আছইন। আমরা শামস আছইন, শামস গেছইন, মানে এখন একটা ট্যাবলেট খাওয়াত আর কি গেছইন তাই। আচ্ছা। ও এটা তার আমার ওয়াহিদ ভাই রাখবো দিছইন আমারে বাটিয়া, কইছইন, "এখন ফালাইতা।" ওই ফালাইছি। খাইলাম নি? আপনি কিছু কইবা? খাবার নিয়ে খাইয়া আর কি। খাবার জিনিস ফালাইবার লাগি কইছইন নি? কিছু কইন? হায় রে দাম। আমি তো এটা ফালানির লাগি কইছি না, তাইন যেহেতু দেখছি পাগল অই গেছইন খানির লাগি। বড় তাইন এক্সট্রা দিয়া দিছি। বড় মিঠে নেয় না। বড় মিঠে দেওয়া আছে। এটা তানে এক্সট্রা দেওয়া আছে। আজকুর খানিটা স্পেশাল, আপনারা বুঝছইন নি? নতুন অতিথি, নতুন পেজও। খুব ইন্টারেস্টিং খানিও আছে, জমজমাট। আর নাটক না করলেও অইছে, খানি যে অইছে। আয়োজনে কে? খানিটার আয়োজনে কে? আয়োজক কে? এটা কইলা। আয়োজনে কে? ত্রিপুরার হেড কমান্ডার। এটা কইলা। আচ্ছা। ভালা। ঠাকু ভাই। ওই দেখো, আবইনে রইছে, দুই প্লেট রইছে, ও মামায় খাইতা, হ্যাঁ? মামায় বেতালা, মানে, পরিশ্রম করছইন আর কি। মাসুক ভাই খাইরা, আর দাদা তো মোবাইল টিপানিত বিজি আছে। আচ্ছা, দিদি কই? দিদি? ও, দিদি কিচ্ছু কইবা? দিদি খানি অফ করিয়া বলবায়, বলবায়। না, দিদি হয়ে গেছে। আচ্ছা, দিদি কিচ্ছু কইবা? এ, আমার তো ফোন আসছে, একটু পরে কথা বলছি, হ্যাঁ? আচ্ছা, ঠিক আছে, ওই এখন যাই আমরা। আসসালামু আলাইকুম। আজকে আমরা অক্লান্ত কষ্ট করিয়া একটা ভিডিও শুট করছি আমরা। এইমাত্র শুটিং শেষ হইছে, মানে অন্ধকার হয়ে যায়। অন্ধকার ওই জায়গাটা হয়ে গেছে প্রায়। ঠিক আছে। তো আজকের কনসেপ্ট সম্পর্কে কও কিছু। আজকের নাটকটা খুব, মানে, দুর্দান্ত, যেটা পান খাওয়াইয়া, মানে, সাংঘাতিক অবস্থা করছে। আপনারা সবাই দেখবেন, খুব মজা লাগবো। অবশ্যই আপনারা দেখবা সবে। আর মামা, মামা কিন্তু বন্দুক বন্দুক লইয়া রেডি। বন্দুক বন্দুক লইয়া যাম গিয়া। আসসালামু আলাইকুম। ইতা কিতা কইতাম আপনারা, আপনারা তো দেখরাও। ও তো নাটক দেখবা করবো। সুহেল। আসসালামু আলাইকুম। আজকে নাটকটা কেউ মিস করিও না, ভালা অইবো। ভালা অইবো না? ইনশাআল্লাহ, ভালা অইতো। কারণ অক্লান্ত পরিশ্রম করি আজকে শ্যুটটা করছি, পাশাপাশি আজকে আমরা মানে সকাল 8টা থাকি লইয়া সন্ধ্যার বাদ পর্যন্ত কাজ করিয়ার। ও শামস, এখন শামস। প্রায় 6টা বাজি গেছে। কাম, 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 first time. আও। آئے ہو میری زندگی میں تم بہار। দাঁত দাঁড়ানি ফানকুর। আমার বংশর কোনো দাঁত ভালা নাই। আর আজকে নাটক অসম। বেতালা অইছে। কিতা কইতাম দেখ। খালি ফান, মিয়া সাব ওদিকে কোনটা কইতাম মেসা না? ওরে কুত্তা আর ইতা বেতালা মেসা, ইতা কিতা করছইন, মারতে মারতে ইতা হুরুতা কিন্তু হাড্ডি আর চামড়া করিলিছইন। কারণ টাকু ভাই দায়িত্ব দিছিলা মেসাবরে ওটাও, যে খালি হাড্ডি তো মেসাবর আর চামড়া, মানে কিতা কইছিলা? ও হাড্ডি টাকু ভাই আর চামড়াটা আমার। ওটা অইলো মাত। তার লাগি মানে মেসাবে ই পরিমাণ মাইর মারছইন হুরুতা কিন্তু খালি হাড্ডি রইছে, চামড়া শেষ। ঠিক আছে? আচ্ছা, তো আপনারা দেখবা অবশ্যই, আর অভিনয়ের মধ্যে বা মাতকথার মধ্যে কোনো প্রকার ভুল ত্রুটি হইলে অবশ্যই হয়, ক্ষমা অবশ্যই দৃষ্টিতে কইবেন। তো দেখা হবে অতি শীঘ্রই গ্রিন ত্রিপুরা comedy YouTube channel. আল্লাহ হাফিজ। ওই, বাড়া টেকালা দিয়া দিবা। ও, তাইন দিবা। আচ্ছা, তা ভাড়ার যাবতীয় যা খরচ উনি আজকে বহন করবেন, আমাদের বলেছেন। হ্যাঁ, বলেছি। কিন্তু টাকাটা আমার পকেট থেকে উনি হাত দিয়ে বের করে দিয়ে দেবেন। হ্যাঁ, এটাই।